కొంచెం సార్ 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 అరే అరే సురేంద్ర సార్ ఒక్కసారి చూడండి సార్ సార్ కొంచెం వెనక్కి సార్ కొంచెం సార్ చూడండి సార్ ఆరతి ఆరతి సురేంద్ర బస్సు ఇంకా కొంచెం కొంచెం సార్ కార్తీక్ సార్ సార్ అనేష్ నాకు తీరా సార్ ఇట్లా ఇట్లా నేను తీసుకున్నాను దీంట్లో మరి ఆగండి తీసుకో సారీ సార్ మీరు సార్ చూడండి
ఏ చూసిన పనులు నా అంటున్నా मैं तब छोड़ जाऊंगा ये तो क्यूट गर्ल छोड़ जाऊंगा मैं अच्छा ये चल तो